సూపర్ అన్నాడే ఫర్ మేకింగ్. ఇది ఇప్పుడు కాదు 5కి బాగుంది. షూటింగ్ మధ్యలో వేరే కాల్ మాట్లాడుతున్నాను. కోవిడ్ టెస్ట్ కోసం మీరందరూ ఇలా తిరుగుతుంటే నువ్వే మాస్క్ వేసుకోకుండా తిరుగుతున్నావు. నీ మొహం చూపించు. మాస్క్ ఏది? నీ మాస్క్ ఏది? తాళాల గుట్టు కుచ్చుల పెట్టి తాటకల బుట్ట నెట్టిన పెట్టి ఇంకి లెక్క ఇటి కట్టి ఎక్కి పోతుంటే బుగ్గన వేలే పెట్టి నావలాగా నేను నడిమి ఊపి ముక్కుకి పెట్టుంటే చూసి సూపర్ నువ్వు ఎక్కితే అది కింద పడుతుంది. నేను హాఫ్ టికెట్ కానీ కానీ చాలా వయ్యారంగా వాళ్ళమండి. మంచి సూపర్ మేడం. కొంచెం టేకే టేకే కంపెనీ అండి. కంపెనీస్ పార్టీ. నోబడీ ఎవరు ఇవ్వరు కదా. మీరు ఇక్కడ లేకపోయినా మమ్మల్ని చాలా బాగా చూసుకుంటున్నారు. థ్యాంక్స్ ఫర్ దట్. ఈయన మాత్రం అస్సలు కాదు, అస్సలు కాదు, అస్సలు కాదు. ఫస్ట్ ఆయనే తాగుతాడు. ఊకో ఊకో. నేను బాగుంటుంది, అందరినీ బాగుంటుంది. ఐ లవ్ దిస్. చంద్రుని వెన్నెల వెలుగులో ఒళ్ళో కూర్చుంటే చూసి సూపర్ అన్నాడే. ఆహా సూపర్ అన్నాడే, సూపర్ అన్నాడే నా మామ సూపర్ అన్నాడే. సూపర్ అన్నాడే నా మామ సూపర్ అన్నాడే. Please do subscribe to Madhura Audio. Hi guys, this is your Hema Chandra. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please do subscribe to Madhura Audio. Please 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 like, comment, share and subscribe to Madhura Audio. Please do subscribe to Madhura Audio.